ด้วยภูมิปัญญาของไทยแบบประยุกต์ ใช้เทคโนโลยีการผลิตเข้ากับสมัยนิยมและเชิงธุรกิจ โดยใช้เส้นไหมแท้ วิธีการสาวไหม และการทอผ้า ทำได้ทั้งแบบหัตถกรรมและอุตสาหกรรม 4. ตรานกยูงพระราชทานสีเขียว ผ้าไหมที่ผลิตด้วยกระบวนการผลิตและเทคโนโลยีสมัยใหม่ ที่ผสมผสานกับภูมิปัญญาไทย ด้วยลวดลายและสีสัน โดยมีเส้นไหมแท้เป็นส่วนประกอบหลัก และเส้นใยชนิดอื่นเป็นส่วนประกอบรอง วิธีการสาวไหมและการทอผ้า ทำได้ทั้งแบบหัตถกรรมและอุตสาหกรรม ผู้ผลิตภูมิใจ ผู้ใช้เชื่อมั่น เพิ่มมูลค่าผลิตภัณฑ์ มาตรฐานสู่สากล สำนักงานหม่อนไหมเฉลิมพระเกียรติสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ เขต 2 จังหวัดอุดรธานี กรมหม่อนไหม กระทรวงเกษตรและสหกรณ์ 042 219 630 ขอเจริญสุข ป้อแม่ปี้น้องศรัทธาญาติโยม ท่านผู้ฟังตังหลายทุกท่านทุกคน ในวันนี้รายการธรรมะก่อนนอน ร่วมกับทางสถานีวิทยุศูนย์การเผยแผ่ธรรม ของวัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ ในคลื่น 104.50 วันนี้ก็ตรงกับวันอังคาร ทุกวันอังคารญาติโยม ตั้งแต่เวลาบ่าเดี่ยวนี้เป็นต้นไป อาตมาภาพตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ ก็ได้มาปบมาปะกับญาติกับโยมในเรื่องของธรรมะ ก่อนอื่นนั้นอาตมาต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคน คือเมื่อวันตี้ 7 เดือนกันยาตี้ผ่านมานี้ 2-3 วันผ่านมานี้ อาตมาได้จัดงานอายุวัฒนมงคล 73 ปี๋ 54 พรรษา ถ้าจะบวกตึงเป๋นเณรก็ 61 พรรษา ในก๋านตี้นุ่งห่มผ้ากาสาวพัสตร์ อยู่วัดอยู่วา ศึกษาธรรมะ ปฏิบัติธรรมะ เตสน์เตสนาธรรมะ เผยแผ่ธรรมะมาได้ 50 กว่าปี๋ บางท่านบางคนยังบ่เกิดนะ ปี้น้องญาติโยมตังหลาย ลูกศิษย์ลูกหาปี้น้องศรัทธาก็จัดงานเหล่านี้ขึ้น เปื้อเป๋นก๋านเสริมสร้างบารมีธรรม หื้อแก่ตั๋วเอง หื้อแก่ต๋นอาตมาภาพ มีก๋านสืบอุราจะต๋า นิมนต์พระสงฆ์องค์เณร 199 ต๋น ทั้งทำทักษิณาเมื่อวันตี้ 6 ต๋อนเย็น และวันตี้ 7 เจริญพุทธมนต์เตสนาธรรม วันนั้นนับว่าเป๋นบุญเป๋นกุศลอันยิ่งใหญ่ พระเดชพระคุณหลวงป้อพระพรหมมงคล ฝ่ายวิปัสสนาจารย์ หรือหลวงปู่ทอง มีเมตตาธรรมกรุณาธรรม ได้เดินตางไปเป๋นองค์ประธาน ในงานอายุวัฒนมงคล ซึ่งหลวงปู่นี่ญาติโยม ก็จะมีอายุพรรษา 96 ปี๋ในปี๋นี้ จะเต๋ม 96 วันตี้ 21 เดือนกันยายน 2562 หลวงปู่ก็มีลูกศิษย์ลูกโยมจัดงานเหล่านี้ขึ้น เริ่มตั้งแต่วันตี้ 18 19 20 21 เป๋นวันเกิด และไปเถิงวันตี้ 22 ปี้น้องศรัทธาญาติโยมต้านผู้ฟัง วันนั้นหลวงปู่มาตี้วัด นับว่าเป๋นมงคลต่อชีวิตของตุ๊เจ้าต๋นนี้เป๋นอย่างมาก ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าพระมหาเถระเจ้า ณ จังหวัด รองจังหวัด ตึงเจียงใหม่ และละปูน เจ้าคณะอำเภอ รองอำเภอ พระสงฆ์องค์เจ้าบ่ลดบ่ละบ่เลิกบ่หนีบ่ห่างบ่ไก๋ ก็ไปต๋ามตี้ได้นิมนต์ และบางต้านบางต๋นฮู้ข่าว ก็ไปแสดงความยินดีกับต๋นข้าพเจ้า หรืออาตมาภาพ ตี้ละบ่ได้ต้องขอขอบใจ๋ต่อญาติโยม อันเป๋นแฟนรายก๋านธรรมะ บ่ว่าจะในเมืองเจียงใหม่ แม่ริม แม่แตง เมืองเป้า เมืองฝาง ไชยปราการ แม่อาย ดอยสะเก็ด สันทราย แม่ออน สันก๋ำแปง สารภี บ้านธิ อำเภอเมืองละปูน บ้านโอ่ง เมืองลี้ ตลอดจ๋นปี้น้องตังจอมตอง สันป่าตอง ฮอดอมก๋อย มาเถิงเปียดอยเต่า แม่วาง สันป่าตอง หางดง เวียงหนองล่องก็ยังมา ต่างจังหวัดมาตังแจ้ห่ม มาจากทุกสารทิศ คนเป๋นปันๆ นะ ศรัทธาหนองตองก็มี 200 กว่า ในเขตเทศบาลตำบลหนองตองก็มาร่วม หางดงก็มาร่วม หันญาติโยมแล้วก็มีความสุขจิตสุขใจ๋ ขนาดวันนั้นเนี่ยบ่ได้ฉันข้าวนะ ตังข้าวงายและข้าวตอนอาหารเพลก็มัวปั่นปอนแก่ญาติแก่โยม มันเลยอิ่ม ถามว่าเพลียก็ไม่เพลีย ขนาดลุต๊องลงต๊องด้วยนะวันนั้นนะ ถอกเอาของเก่าๆ ตี้มันเหม็นๆ บูดๆ ออกไปหมด ซึ่งบ่เกยต๊องร่วงมาได้เป๋นหมู่กี่ปี๋ นึกว่ากูไม่ไหวแล้ว จะไปแล้วไอ้นะ แต่ก็บุญ สิ่งตี้ดียังมีโยมตังหลาย ลุถอกออกไปสองครั้ง อาบน้ำก็หายไป หลวงปู่ก็มัดมือ ปรมน้ำมนต์ปันโจคปันชัย ว่า เออ ต้านพระครู หื้ออยู่เถิง 120 เน่อ ผมก็จะเอา 120 สาธุ ขอหลวงปู่อยู่เถิง 120 ก็ฝากพุทธศาสนาไว้ เพราะอาตมาภาพได้ทำก๋านเผยแผ่ ร่วมกับครูบาอาจ๋ารย์สังฆเจ้าหลายต๋นหลายองค์ อันมีหลวงปู่ทอง หลวงป้อพระครูปิยะธรรมพานี วัดต้นแห่น้อย อดีตรองเจ้าคณะอำเภอสันป่าตอง องค์นี้ก็ต๋ายไปละ หลวงป้อมหาทรัพย์นรินทร์โท อันนี้ก็อดีตเจ้าคณะอำเภอเวียงป่าเป้า ต๋ายไปละ เป๋นคนละปูนเนี้ย ตังบ่ากอกป่าซางเนี้ย หลวงป้อครูบาอินเหลา อดีตเจ้าคณะอำเภอสันก๋ำแปง ร้องวัวแดงก็เผาไปละ อดีตเจ้าคณะอำเภอเมืองเจียงใหม่ก็ไปต๋ายตี้วัดสวนดอก หลายต๋นหลายองค์ญาติโยมตี้ได้ร่วมก๋านร่วมงานเผยแผ่ มันก็อายุ 21 22 ปฏิบัติธรรมกั๋นมา ฉะนั้นก็ต้องอยู่สืบต่อพุทธศาสนา ต๋ามตี้หลวงปู่ได้บอกได้กล่าวไว้ แต่ทุกสิ่งทุกอย่างก็อยู่ด้วยบุญด้วยกรรม เพราะความต๋ายนั้นญาติโยมมีเงินกองท่วมหัว บ่สามารถตี้จะไถ่จะซื้อจะยื้อไว้ได้ ถ้าอั้นคนตี้มีสตุ้งสตางค์มีข้าวมีของบ่ต๋าย มันก็ล้นโลกละนะ อันนี้ก็เรียกว่าเฮาบ่ต๋ายจากธรรมะ เฮาสร้างธรรมะ เฮาเผยแผ่ธรรมะ ฉะนั้นญาติโยมปากั๋นไปวันนั้นเป๋นพันๆ คน ก็ไปสร้างคุณงามความดี สร้างธรรมะ สร้างศีลสร้างธรรมหื้อเกิดแก่ตั๋วเอง ด้วยความอดทน ด้วยความอดกลั้นในก๋านเดินตาง ในก๋านอยู่ก๋านกิ๋น ญาติโยมทำด้วยจิตใจ๋อันตั้งมั่นมีสติ ทำด้วยความมุมานะบากบั่นพากเพียร บางคนก็สักไม้เต๊าไปหาวันนั้น ยกตั๋วอย่างเนาะ วันนั้นนะ ป้อเลี้ยงทองใบเนี่ย เปรมประชา บริษัทเปรมประชาคอลเลคชั่น บ้านบ่อสร้างเนี่ย ก็บ่ปบบ่ปะป้อเลี้ยงเมินน่ะ วันนั้นก็ถือไม้เต๊า เดินขึ้นบนวิหาร โอ้ ป้อเลี้ยงมาก็ถามว่า ป้อเลี้ยง ปี๋นี้อายุเต้าใด 91 ปี๋แล้วต้าน โอ้โห หน้าบุญของตุ๊ หน้าบุญของญาติโยม มีแม่ออกป้อออกหลายต้านหลายคน ขนาดว่าลงรถบ่ได้ นั่งรถเข็น บางคนก็ถือไม้เต๊า ปี้น้องตังนี่ แม่คือดอยสะเก็ด ไปเจ๊า 6 โมงมาละ ตังแม่จ้อง ตังสันทรายนี่ แม่ห้วยเงินหมู่นี่มาเจ๊า วันนั้นมาทุกสารทิศ จ๋นตี้เรียกว่าเก้าอี้บ่ปอนั่งนะ ก็ต้องขอขอบใจ๋ในน้ำจิตน้ำใจ๋ในก๋านเสริมสร้างบารมีธรรม นั้นเกิดจากแรงศรัทธาตี้ดี สุขภาพร่างกายตี้เข้มแข็ง ปี้น้องญาติโยมตังหลาย คนเฮาเนี้ย จะทำหยังสำเร็จได้ต้องมีความมุมานะบากบั่นพากเพียร เอามีความเพียรมากเต้าใด ก็ใก้ความสำเร็จไปทุกขณะ แต่ว่าทำหยังก็ต๋าม อย่าทำเกินก๋ำลัง อย่าทำเกินก๋ำลัง ปี้น้องญาติโยม เยียะหยังเกินก๋ำลังเนี่ย มันก็จะหนักจ๋นเกินไป ในตี้สุด มันจะสะจะวาง มันจะหนี มันจะห่าง แม้แต่ก๋านประพฤติปฏิบัติธรรมก็เช่นเดียวกั๋น เอาอยู่ตลอดเวลาเปื้อจะหื้อสำเร็จมรรคผล ญาติโยม คนหรือมนุษย์ มันทำอย่างนั้นบ่ได้ มันทำบ่ได้ ญาติโยมตังหลาย เฮาจะต้องก๋ำหนดอยู่ในกรอบในเขต พุทธเจ้าต้านได้ปฏิบัติมาแล้ว บำเพ็ญทุกรกิริยาเนี่ย พยายามผ่อนอาหาร ผ่อนน้ำ จ๋นร่างกายซูบผอม เหลือก้าหนังกับเอ็นหุ้มกระดูก ไม่สำเร็จญาติโยม ฉะนั้นผู้ปฏิบัติธรรม เมื่อมีความเพียร มีวิริยะ แต่ว่าอยู่ในกรอบในเขตของมัน ถ้าอย่างอั้นมันจะสำเร็จได้ยาก มีนิทานเล่าไว้ว่า มีพระยาจักรพรรดิองค์นึ่ง มีทรัพย์สมบัติ มีทุกสิ่งทุกอย่าง มีข้าทาสบริวาร อยู่ต่อมาก็มากึ๊ดอยากจะหันพระพุทธเจ้า เจ๊ามาพญาองค์เนี้ยก็ล้างหน้าล้างต๋า แล้วก็ออกไปนั่งอยู่ตี้บัลลังก์ ตัดสินคดีทุกวันทุกวันตี้จาวบ้านจาวเมืองทำหยังผิดศีลผิดธรรม ผิดกฎหมายบ้านเมือง บางคนก็ถูกประหารชีวิต บางคนนั้นก็ถูกจ๋ำคุก บางคนก็ถูกลงโต้ษเฆี่ยนตี๋ อยู่ต่อมาพญาจักรพรรดิองค์เนี้ยญาติโยมวันนึ่ง ก็หันสามเณรรูปนึ่ง เดินมาบิณฑบาต เณรต๋นนี้ก็เตียวมาเตียวมา ก็มาหยุดอยู่ตี้หน้าวังของพญาจักรพรรดิ สาธุชนญาติโยม พญาจักรพรรดิก็ทอดพระเนตร ก็คือผ่อแหละเนาะ หันเณร ก็มานึกในใจ๋ว่า เอ๊ะ อันนี้มันคนอะหยัง หยังมาหัวโล้นหัวมดอย่างอี้ นุ่งผ้าก็เหมือนเปิ้นเหมือนต้าน เหมือนเฮา เหมือนจาวบ้านจาวจอง นุ่งผ้าบ่เหมือนประชาชน อาตมาเป๋นสีเหลืองเหีย พญาหันอย่างอั้นก็งงแหละ ก็แปลกอกแปลกใจ๋ ก็ออกไปนิมนต์สามเณร ขอนิมนต์ต้านมาพักอยู่ในศาลตัดสินคดีนี้ นิมนต์ครับ นิมนต์ นิมนต์ สามเณรก็รับ ก็เตียวขึ้นไปพักอยู่ตี้ศาลตัดสินคดีความ พญาจักรพรรดิก็จัดไว้อย่างดี ด้วยความข้องใจ๋ ด้วยความอยากฮู้ เพราะตั๋วเองเป๋นเถิงพญาเจ้าบ้านเจ้าเมือง แต่ว่าหันเณรเนี้ยนุ่งผ้าแปลก ไปปอหัวมดจุ้นอุ้น อู้อย่างอี้ก็วันพูกนี้ตุ๊เจ้าจะได้โกนหัวละ เดือนไหนก็ปลงผมสักที เป๋นล้นละนะ ก็เปิ้นบอก เออ มันสวยมันงาม ตุ๊เจ้าป้อเณร ห้ามไว้ผมเกิน 2 นิ้ว เดี๋ยว เกิน 2 นิ้ว อาบัติ เดี๋ยวตุ๊เจ้าวัดหนองตองลองไว้ผมปะบ่าก็ ไปไหนเขาจะไว้วะ แต่ก่อนแต่ใดมาไว้กั๋นเนาะ ลองป่อยหนวดป่อยผมยาวไฟน่ะ ใค่ว่าญาติโยม โอ้ ตุ๊ลุงถ้าจะเป๋นบ้าละ จิตวิปลาสละ ไป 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 เอาตุ๊ลุงไปสวนปรุงเนี่ย ไป ไปหื้อหมอฮักษาอย่า แน่ โยมตังหลาย พญาหันอย่างอั้นก็ถามเณรว่า นี่ท่าน เป๋นอย่างไรล่ะ ไม่เหมือนคนอื่น หัวก็โล้น นุ่งผ้าก็ไม่เหมือนกับคนทั่วไป สามเณรก็ตอบว่า อาตมาเป๋นสามเณร เจริญพร เอ้า ต้านเป๋นสามเณรอย่างไร ต้านเกิดตี้ไหนล่ะ เจริญพร เราได้เป๋นสามเณรเพราะพระพุทธเจ้าบวชให้เรา เจริญพร พระพุทธเจ้าต้านอยู่ตี้ไหนล่ะ ผมอยากเห็นจัง สามเณรน้อยก็ตอบว่า พระพุทธเจ้าอยู่ตี้ป่าอิสิปตนมคทายวันโน้นน่ะ โน้นน่ะมันตี้ไหนล่ะ ป่าอิสิปตนมคทายวันมันไกลไหม จากนี่ไป ไกลพอสมควร ไม่หลายวันก็หลายคืนจึงจะถึง ขอเจริญพร โอ้ วันนี้ต้านเดินทางมาจากไหน พญาก็ถามมาเนาะ อาตมาเองก็มาจากป่าอิสิปตนมคทายวันโน้นน่ะ พญาก็ซ้ำมาถามด้วยความข้องใจ๋ว่า ทำไมต้านเดินทางวันเดียวก็ถึงตรงนี้ สามเณรก็ตอบว่า ก็เราเหาะมาตางอากาศ เดี๋ยวๆ มันก็มาถึงแล้ว โอ้ พญาก็ตอบว่า เราก็อยากเห็นพระพุทธเจ้า ถ้าเราไปจะไปถึงไหม สามเณรก็ตอบว่า ถ้ามหาราชจะไปนะ คิดว่าจะถึงก็หลายวันหลายคืน พญาจักรพรรดิก็ถามเณรว่า ป่าอิสิปตนมคทายวันนั่นน่ะ มันอยู่ไหน เราก็ไม่รู้เลยนะเณร ต้านไปส่งเราได้ไหม ถ้ามหาราชปรารถนาจะไป เราก็จักไปส่งมหาราชเอง เจริญพร พญาจักรพรรดิก็มีความดีอกดีใจ๋ ตื้นตันใจ๋ ด้วยความอยากฮู้อยากหันพระพุทธเจ้า อยากจะเข้าไปเฝ้าพระพุทธเจ้า ถึงกับต้องเสียสละบ้านเมืองและทรัพย์สิน สมบัติตึงหมด ปี้น้องญาติโยม จักรพรรดิองค์เนี้ยมีความตั้งใจ๋อย่างจริงจัง เหมือนญาติโยมบางต้านบางคนได้ยินได้ฟังก้าเสียงตุ๊เจ้าหนองตอง นะโมตัสสะภะคะวะโต อะระหะโต โอ้โห ตุ๊ตั๋วนี้ฟังชัดถ้อยชัดคำ ใค่หันสักกำ อยู่วัดหนองตอง หน้าต๋าเป๋นจาใด จะสูงจะต่ำ จะดำจะขาว จะผอมจะอ้วนอย่างใด อยากใค่หัน เหมือนพญาจักรพรรดิอยากใค่หันพุทธเจ้า แต่อาตมาไม่ใช่พุทธเจ้านะ ก็คือตุ๊เจ้าตัน ความอยากในตางตี้ดีเป๋นมงคล เปียงอยากใค่ปบ ใค่ปะ ใค่ฮู้ ใค่หัน ก็เป๋นมังคละ เป๋นมงคลต่อชีวิต ต่อผู้ตี้อยากหัน ปี้น้องศรัทธาสาธุชน ถ้าบ่อยากเนี่ย มันดึมไปกั๋น ถ้าบ่อยากมันก็จะเปลี่ยนละ จังใบ้จังง่าว ตุ๊ต๋นนี้มาอู้หยังแอ๊บ แอ๊บ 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 อู้หยังผีเบาปิดปิ๊บ อุ้มฝัง โยมตังหลาย พญาจักรพรรดินี่หันเณรมาบิณฑบาต ถามทุกสิ่งทุกอย่าง เณรก็บอกว่า พุทธเจ้าบวชหื้อ ไก๋ก่อ ก็ว่าใก้ อย่างตั๋วเฮานี่จะไปเถิงก่อ แล้วเฮาก็บ่ฮู้ว่า ป่าอิสิปตนมฤคทายวันมันอยู่ตั๊ดใด ต้านจะไปส่งเฮาก่อน เณรน้อยก็ตอบว่า โอเค ไปส่งแน่นอน ก็ดีอกดีใจ๋ พญาเนี่ยอยากด้วยความดี สละบ้านสละเมืองสละทรัพย์สินเงินทองหมด ป้อออกแม่ออกนั่งนี่ใผเสียสละได้พ่อง ยาก ยาก ญาติโยมตังหลาย พญาจักรพรรดิก็เดินตางเตียวนั่นเนาะเข้าป่า พร้อมกับสามเณร ซะเป๋นหินเป๋นแอ่เป๋นหลุมเป๋นมุ้ง ขี้เปอะกาขี้ฝุ่นขี้ดินอย่างหมูอะ เตียวไปเตียวไปก็เหนื่อยแหละโยม โอ้โห ปวดแข้งปวดขา ปวดไปตึงหมดตึงตั๋ว เตียวบ่ไหวละ พญาก็อดครวญว่าเตียวบ่ไหวละ ต้านเตียวบ่ไหวละ เณรก็บอกว่าอดเอา อดเอา เพราะใดญาติโยม พญาบ่เกยเตียว เข้าแพะเข้าป่า ยิ่งฮ้าย บ่เกยเตียว นานๆ เนี่ยโยมตังหลาย พญามันเตียวบ่ได้ แต่ด้วยความมุมานะบากบั่นพากเพียรมันก็เดินเข้าละ เหมือนกับญาติกับโยมเนี่ย บางต้านบางคนก็ใค่ฮู้ใค่หัน ครูบาต๋นนั้น ตุ๊เจ้าต๋นนี้ ใค่ไปตานไปกิ๋นตานตี้วัดนั้นวัดนี้ ขนาดสุขภาพบ่ดี โยมก็ยังเตียวไป เตียวบ่ได้นั่งรถเข็นไป ดังตี้อาตมาภาพได้อู้ได้จ๋าไปตะวาวันซืนเนี่ย หันแล้วก็จื้นอกจื้นใจ๋ นั้นมาด้วยศรัทธาอันแรงกล้า ด้วยความวิริยะอุตสาหะ ขอบใจ๋โยมจริงๆ บ่ละความพยายาม อาตมาปบปะญาติโยมก็ดีอกดีใจ๋ ศรัทธาบอกว่ามาจากอำเภอนั้นอำเภอนี้ ม่วนอกม่วนใจ๋ มาสมปรารถนา พญาต๋นนี้ใค่เฝ้าพุทธเจ้า เตียวบ่ไหวก็เดินเข้าละ เอาเข้าเนี่ยเดินไปเตาะแตะ เตาะแตะ โอ้ ญาติโยม เตียวไปเตียวไปก็เจ็บหัวเข่าแหละ บ่ไหวละ บ่ไหวละ เตียวก็ได้ เดินเข่าก็ได้ บ่ไหวละ โอ้ เจ็บ ก็เลยนั่งลง นั่งลงก็ก้อยๆ ขยับไปกำน้อยกำน้อยเนาะ นั่งเปิ้นละเมอเนาะ เหมือนเฮาเกยนั่งกั๋นเนี่ย เฮาลุกบ่ได้มันก็ อย่างป้อออกแม่ออก บางคนก็นั่งบนบ้านบนจองเนาะ เต้า บางคนก็ขี้เยี่ยวนักเหีย ก็เลยใส่แพมเพิร์สเข้าไป ก่ำลังว่าถูกกั๋นเนาะ ก้อยขยับไปกำน้อยกำน้อย เอามือเต๊าก็ยกโก้นไปแหมน้อย ตะลัดทัดแท็ดไปกำน้อยกำน้อย ปอดเต้า มันซ้ำเป๋นใบหินใบแห่เนาะ มันก็จะฮ้อนพ่องเย็นพ่อง ก็ปอดโต้ โก้นก็อย่างว่า ญาติโยมตังหลาย ด้วยความมุมานะบากบั่นพากเพียรของพระเจ้าจักรพรรดิ บ่ท้อถอย บ่ท้อ บ่บ่นว่าเหนื่อย บ่บ่นว่า โอ้ ยากลำบาก ทำบ่ได้ บ่อยากจะไปละ บ่มีในจิตในใจ๋ของพญาจักรพรรดิองค์นี้ ก้อยเตาะแตะ เตาะแตะ ทอดแท็ด ทอดแท็ดไป ญาติโยม โอ้ บ่ไหวแล้ว บ่ไหวละ ปี้น้องญาติโยมตังหลาย เมื่อเตียวก็บ่ไหว คุกเข่าเตียวก็บ่ไหว นั่งไปก็ไหว นอนแหละกำนี้ คว่ำอุบปุ๊บ คว่ำอุบปุ๊บ ปาดเต้า กำนั้นก็ก้อยดุกดิกดุกดิก อกกาขี้ปุ๋มกาก็คืดไปต๋ามนะ โยมตังหลายก็เอามือตะไป ต๋ามบนแผ่นดินเนี่ย ก้อยก้อยขยับไปเนาะ ความเพียรอยู่ตี้ไหน ความสำเร็จเกิดอยู่ตี้หั้น ความพยายามอยู่ตี้ไหน ความสำเร็จเกิดตี้หั้น ความอดทน ความอดกลั้นเกิดมีกับใผ คนนั้นสำเร็จ พญานี่ก็ยังว่าญาติโยมตังหลาย ก็นอนไปแหละ นอนคว่ำ ขยับขยับไปกำน้อยกำน้อย ก็ไปเถิงตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าประทับอยู่ ตี้ป่าอิสิปตนมิคทายวัน แกก็ดีอกดีใจ๋ ญาติโยมก็ถามเณรน้อยว่า อันนี้กาพุทธเจ้า เณรก็ตอบว่า เจริญพร ใช่แล้ว พญาจักรพรรดินี่โยมตังหลาย เมื่อไปเถิงพระพุทธองค์ก็ตรัสถามว่า เจริญพร ท่านมาจากบ้านไหนเมืองใดจนมาเถิงตี้นี่ พญาก็กราบไหว้พุทธเจ้าว่า ข้าพเจ้ามาจากจักรวรรดินคร พุทธเจ้าก็ถามว่า ทำไมท่านไม่เดินมาล่ะ ทำไมเอาอกเลื่อนมาเหนือหน้าแผ่นดินมาอย่างนี้ พญาก็ตอบพุทธเจ้าว่า เราบ่เกยเดิน เราบ่เกยเตียว ครั้งแรกก็เดินมาเตียวมา แต่นานๆ มันก็เหนื่อย เดินบ่ไหว ก็เลยเดินเข่ามา เดินเข่ามาก็บ่ไหว เจ็บหัวเข่าและฝ่ามือ ก็เลยนั่ง แล้วขยับมาทีละนิด ทีละนิด ทีละหน่อย นานๆ เข้า นั่งเข้า นั่งเข้า มันก็ปวดหลัง ปวดไปต๋ามร่างก๋าย ปวดบั้นเอว ปวดก้น ปวดแข้ง ปวดขา ยิ่งทวีความเจ็บความปวดมากขึ้น มากขึ้น ก็เลยนอนมา ก็เอาอกเนี่ย เรียกว่าถูกับแผ่นดินเนี่ย เอ้า แล้วท่านมาได้ยังไงล่ะ มีจุดประสงค์อันไหนหรือ เจริญพร ก็อยากจะหันพระพุทธเจ้า อยากจะหันอย่างแทบขาดใจ๋ พุทธเจ้าได้ฟังจากพญาจักรพรรดิอู้อย่างอี้ก็กล่าวว่า โอ้ ดีแล้ว ต้านมีความเพียรพยายามอย่างนี้ ต่อไปไปหน้านั้น ต้านบำเพ็ญบารมีธรรม ต๋ายจากโลกนี้ ต้านจะได้เกิดมาเป๋นพุทธเจ้าองค์นึ่ง จื้อว่าสิริยะเมตไตร ตี้จักมาเกิดปายข้างหน้า เพราะต้านเป๋นผู้มีความเพียรอันสุดยอด พญาจักรวรรดิราชนี่โยมตังหลาย ก็เลยอยู่อุปัฏฐากอุปถัมภ์พุทธเจ้า จ๋นว่าต๋ายจากโลกนี้ ด้วยความเพียรในก๋านสร้างคุณงามความดี วิริยะบารมีอันแรงกล้าก็นำพญาเนี่ยไปเกิดบนสวรรค์ชั้นดุสิต เป๋นเทพบุตรจื้อว่าสิริยะเมตไตร ไตรยเทพบุตร ปี้น้องศรัทธาสาธุชน อันนี้ด้วยความมุมานะบากบั่นพากเพียรของพญาเจ้าบ้านเจ้าเมือง ก็จึงประสบในสิ่งตี้ตั๋วเองปรารถนา ก็ปอจะอู้จ๋าหื้อญาติโยมได้ว่า ในชีวิตของคนเฮาเนี่ย ถ้ามีความปรารถนาสิ่งนึ่งสิ่งใด อยากได้สิ่งใด อยากจะได้สิ่งใด สำเร็จสิ่งไหน ถ้ามัวแต่อยาก อยาก อยาก แต่บ่ได้กระทำ บ่ได้ปฏิบัติ บ่มีวิริยะอุตสาหะบากบั่นพากเพียร ความอยากนั้นโยมก็ไม่ประสบผลสำเร็จ บ่ประสบผลสำเร็จ คนตี้มีความวิริยะอุตสาหะเหมือนพญาจักรวรรดิราชองค์เนี่ย จะได้รับความสุข เหมือนญาติโยมอยากได้ตู้เย็น อยากได้พัดลม อยากได้แอร์ อยากได้ตี้ได้โอน อยากได้บ้านได้จอง อยากมีเงินมีทอง อยากมีรถยนต์ขี่ อยากได้นั้นได้นี้ ถามว่าเป๋นตั๋วกิเลสไหม อยาก เป๋น ญาติโยม แต่ว่านึกว่าเฮาเป๋นมนุษย์ ทุกคนต้องมีความอยาก ไม่ว่าอาตมาและญาติโยม แต่อยากในตางตี้ดี เฮาอยากได้ เฮาบ่ไปเบียดเบียนใผ เฮาอยากได้ เฮาบ่ไปทำร้ายใผ บ่ไปโลภไปโกงของใผมา แต่อยากได้ เฮาก็ต้องมีความเพียรพยายาม เยียะอย่างใดจึงจะได้ เยียะอย่างใดจึงจะมี แต่ว่า เฮาก็จะต้อง เมื่อได้มาแล้ว ก็ต้องเสียสละ ต้องหื้อตาน ต้องสร้างตานะบารมีแก่ตั๋วเอง บ่ใจ้แต่ว่าได้มาแล้ว สมปรารถนาก็เก็บ เก็บ เก็บ บ่กิ๋น บ่ตาน บ่นุ่ง บ่ห่ม บ่ทำสิ่งตี้เป๋นสาธารณประโยชน์ ทรัพย์สินเงินทองสิ่งของต่างๆ ก็ไร้ค่า ได้มาด้วยตั๋วกิเลสก็ยิ่งจะพอกพูนกิเลสหื้อหนาแน่นขึ้นไปอีก เพราะเกิดความขี้ตระหนี่ขี้เหนียว ความอยากประสบผลสำเร็จ แต่ใจ๊ความอยากถลำลึก กลับมาเป๋นบุคคลตี้เรียกว่า อันนี้ก็ของกู อันนั้นก็ของกู นี่ก็ของกู เมื่อกู กู ของกูนั่นนะ ย่อมเป๋นตั๋วกิเลสตี้หนักเข้าไปอีก ถลำลึกไปอีก ฉะนั้นญาติโยมบางท่านบางคนเป๋นอย่างนี้ แต่บางคนได้มาประสบผลสำเร็จ มีเงินมีทอง มีข้าวมีของ ก็จุนเจือจ้วยเหลือสังคม คนตุ๊กข์ยากไร้ ตังโรงพยาบาลพ่อง ตังโรงเรียนพ่อง หน่วยงานนั้นหน่วยงานนี้ ตังวัดตังวาพ่อง กึ๊ดสร้างอ้างแป๋ง แป๋งตี้หั้นตี้นี่ เหมือนกับญาติโยมเนี่ยไปกิ๋นไปตานแต่ละวัดแต่ละวา และไปทำบุญสุนตานร่วมอาตมาภาพในก๋านตี้จะสร้างตี้ปฏิบัติธรรม และสร้างตี้พักกายโรงพยาบาลแพทย์แผนทางเลือก บางคนก็ถามนะ เมื่อใดตุ๊ลุงจะสร้าง โอ้ กรรมการเปิ้นจะจัดก๋านกั๋นเอง เปิ้นต้องรอละโยม เพราะเรื่องนี้บ่ได้งบประมาณจากทางรัฐบาล ทำด้วยแรงศรัทธาของพี่น้องจาวบ้าน รวบเงิน รวบรวมจตุปัจจัยได้เต้าใดปอจะลงได้เถิงก๋ำหนด เปิ้นก็จะลง ก็จะจ้วยกั๋นสร้างต่อไป บ่ว่าตี้ปฏิบัติธรรมก็เช่นเดียวกั๋น อาตมาต้องสร้างแน่ ไม่ท้อ ไม่เหนื่อย ไม่ใช้คำว่ายาก ไม่อยากจะทำ คำว่าทำไม่ได้ ไม่มี มันต้องทำญาติโยม ต้องมีวิริยะอุตสาหะบากบั่นพากเพียร แต่ทุกอย่างจะสำเร็จด้วยตนเองนั้นก็ส่วนนึ่ง ต้องอาศัยพละแรงศรัทธาของพี่น้องจาวบ้านทุกสารทิศ ตี้มีจิตเป๋นกุศล เมื่อมีความมุมานะบากบั่นพากเพียร เงินมีทองมีข้าวมีของมีสรรพะตี้ตั๋วเองปรารถนาก็ทาย เรียกว่าฝากบุญไว้กับธนาคารบุญ จ้วยกั๋นสร้างคุณงามความดี กึ๊ดสร้างห้างแป๋ง ฝากไว้ตี้ธนาคารบุญ วันหน้าวันต๋านี่ญาติโยม เฮาต๋ายไปก็ดี ก้อยไปเบิกมา ก่อนจะต๋ายก้อยเบิกมา เหมือนโยมสะสมเงินทองฝากธนาคาร จากน้อยก็เป๋นนัก นัก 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 จากร้อยเป๋นปัน จากปันเป๋นหมื่น จากหมื่นเป๋นแสน จากแสนเป๋นล้าน จากล้านเป๋นหลายๆ ล้าน บุญเฮาทำไปทีละนิดทีละหน่อย มันก็สะสมขึ้นไปนักขึ้น นักขึ้น นักขึ้น ใส่ตู้เซฟไว้เต๊อะญาติโยม บุญคือความดีนั่นน่ะ มันจะปรากฏผลหื้อหันในวันข้างหน้า โยมต้องมีความพยายามนะ เหมือนพญาองค์เนี้ย อยากปบพระพุทธเจ้า หื้อเณรน้อยนำไปอะ เณรนั้นก็เป๋นสายบุญ จักจูงพญาจักรพรรดินี่ไปปบพุทธเจ้าจ๋นได้ แล้วก็อยู่อุปัฏฐากอุปถัมภ์พระพุทธเจ้า เหมือนญาติโยมอุปัฏฐากอุปถัมภ์ บำรุงพุทธศาสนา บำรุงพระสงฆ์องค์เณร และได้ไปเสริมสร้างบารมีร่วมกับอาตมาภาพตี้วัดหนองตอง หื้อก๋านอุปัฏฐากอุปถัมภ์ต๋ามก๋ำลังตี้ตั๋วเองมีอยู่ ปี้น้องญาติโยมทำแล้วสบายจิตสบายใจ๋ พญาต๋นนี้ก็ทำไปอุปัฏฐากอุปถัมภ์พุทธเจ้าจ๋นต๋าย ก็ไปเกิดบนสวรรค์จั๊นดุสิต เป๋นเทพบุตรอริยเมตไตรยเทพบุตร ศรัทธาสาธุชนญาติโยมสร้างไปเต๊อะ วันละนิด วันละหน่อย นิดหน่อย บ่จ๊านานก็มากขึ้น มากขึ้น เหมือนฝนตกมาทีละเม็ดทีละหยด ตกใส่หม้อโอ่ง บ่เมินบ่นานหม้อโอ่งนั้น น้ำฝนก็เต็ม และอาจจะล้นก็ได้ เฮาเยียะก๋านเยียะงานอย่างวันนี้ ได้หมอกอี้ วันหน้าได้แถม มันก็จะสำเร็จ ปี้น้องศรัทธาสาธุชน มันบ่เหลือความสามารถ ถ้ามีวิริยะอุตสาหะ แตวบ่ได้ต้องพยายาม ยืดเส้นยืดสาย แล้วพยายามหัดนั่ง หัดยืน หัดเตียว มันจึงเตียวได้ มันยังมีโอกาสเวลาเตียวได้เน่อ ป้อออกแม่ออกญาติโยม จะไปท้อแท้ จะไปกึ๊ดว่ามันตึงเตียวบ่ได้ จะไปกึ๊ดว่ามันบ่ไหว ทำบ่ได้ จะไปว่าเด็ดขาด อันนี้ตุ๊เจ้าก็ขอฝากกับป้อออกแม่ออก ญาติโยมตังหลายลองนำไปกึ๊ดพิจารณา ก๋านทำอย่างทุกสิ่งทุกอย่างญาติโยมจะต้องมีศรัทธาเป๋นเบื้องต้น มีสุขภาพก๋ายใจ๋ตี้แข็งแรง บ่มีโรคภัยไข้เจ็บมาเบียดเบียน ก๋านประพฤติปฏิบัติธรรมก็ดี ก๋านทำก๋านทำงานก็ดี ก็ประสบผลสำเร็จ ถ้าเฮามีความเจื้อมั่น เยียะหยังจะบ่สำเร็จ บางคนนี่ญาติโยมตังหลาย มัวแต่บ่นว่าฮ้อน หนาว ทำบ่ไหว มันก็ไปบ่รอด ศรัทธาบ่แข็งแรง ศรัทธาเลาะแหละ ศรัทธาตี้เรียกว่านุ่มนิ่ม เป๋นศรัทธาบ่แรงกล้า บ่เป๋นพละเป๋นก๋ำลังอันสูงส่ง บางท่านบางคนมีทรัพย์สมบัติแก้วแหวนเงินทอง จะไปกิ๋นไปตานวัดนั้นวัดนี้ จะไปทำสิ่งตี้เป๋นสาธารณประโยชน์แก่คนตุ๊กข์คนยากคนจ๋นผู้ประสบภัย ไปสร้างโฮงยา ไปสร้างโฮงเฮียน ก็จิตใจ๋ก็บ่เข้มแข็ง ศรัทธาก็บ่มีจริง เพียงแต่อ้างบ่ได้ว่าจะจ้วย จะจ้วย จะจ้วย จะกิ๋นจะตาน จะไปทำบุญ เมื่อใดก็มีเวลา เมื่อใดก็มีเวลา เอาเข้าเข้าเวลาก็สั้นลง สั้นลง จากโลกนี้ไปสู่โลกหน้า ก็เลยบ่ได้ทำหยังสักอย่าง เพราะมันไม่มีเวลาตี้โยมกึ๊ดไว้ จริง มันมีเวลาอยู่ต่อไปข้างหน้าเนี่ยโยม มันยิ่งสั้นไปสั้นไป แต่เวลาปัจจุบันมันปอมีหื้อรีบทำ หื้อรีบทำญาติโยมตังหลาย หื้อรีบทำ หื้อปลุกศรัทธาหื้อเกิดขึ้น ลุกขึ้น แต่ว่าร่างกายสุขภาพต้องแข็งแรง ต้องแข็งแรง บ่มีโรคภัยไข้เจ็บมาเบียดเบียน ถึงจะมีโรคภัยเจ็บมาเบียดเบียนร่างกาย ปอสู้ได้ มีศรัทธาแรงกล้าก็สามารถทำหยังได้ บางต้านบางคนนอนแตบแซบอยู่บนเตียง โอ้ ยังฝากเขาไปทำบุญ ยังไปจ้วยเหลือสังคม ไฟไหม้น้ำท่วมเนี่ย เอา ขอฝากจ้วยกำเน่อ บริจาคไปต๋ามศรัทธาต๋ามก๋ำลังของตั๋วเอง แต่ว่าวันซืนมีโยมชีสองท่านมาจากวัดพระธาตุศรีจอมทอง โยมชีตังสองจิตใจ๋งดงามมาก มีเปิ้นฝากปัจจัยมาทำบุญในวันคล้ายวันเกิดอาตมากับหลวงปู่ เมื่อตะวาตุ๊เจ้าไปบอกท่านครับ มีแม่ชีมา อาตมาออกไป โอ้ มาจากวัดพระธาตุเจ้าศรีจอมทอง โยมมีธุระอะหยัง โยมชีก็บอกว่าวันนั้นลืมเอาสตางค์เนี้ย ตี้เปิ้นฝากมาเนี่ยถวายแก่หลวงป้อ โอ้โห โยมตังหลาย นั่นคือน้ำจิตน้ำใจ๋ นั่นคือจิตใจ๋ตี้เกิดจากก๋านประพฤติปฏิบัติ ถ้าคนได้ปฏิบัติธรรมเนี่ย โยมตังหลาย อาจจะกึ๊ดว่าเป๋นหยัง มันล้างเป๋นของเฮาหรอก มันล้างเป๋นของเฮา อย่างคนตี้เก็บกระเป๋าสตางค์ได้ก็มีเงินเป๋นหมื่นเป๋นแสนเป๋นล้านเนี่ย เอาไปส่งคืนไปหื้อเจ้าหน้าตี้ประกาศหาเจ้าของ เจ้าของมันตุ๊กข์เมื่อกระเป๋ามันหาย เจ้าของมันบ่สบายเพราะของในกระเป๋ามันหายไปหมด ได้ยินเปิ้นประกาศความดีใจ๋เกิดขึ้น ได้คืนมาก็เต๋ม 100% น่ะ แต่นี่ตุ๊เจ้าหนองตองบ่ฮู้เรื่องฮู้ราวสักอย่าง แต่โยมชีนั่นน่ะเปิ้นฮู้ นึกได้บ่ลูน โอ้ ต๋ายแล้วกู บ่ได้ต๋ายหรอกโยม บุญกุศลเกิดขึ้น นำมาส่ง ต๋ามความจุดประสงค์ของคนตี้บริจาค ขอบใจ๋มากๆ ฉะนั้นนี่คือแรงศรัทธาญาติโยม ก๋ำลังแห่งร่างก๋ายก็แข็งแรง เถิงจะเป๋นมีโรคภัยไข้เจ็บบางสิ่งบางอย่าง อย่างอาตมาภาพว่าโยมบางคนนั่งรถเข็นไป บางคนบ่สามารถลงรถได้ อาตมาก็ไปเถิงตี้รถ บางท่านซักเต๊าไปหา ขึ้นบนกุฏิบ่ได้ ขึ้นบนวิหารบ่ได้ ก็เอาลานวัดในข่วงแก้วเจ้าตังสามเป๋นตี้อู้ตี้จ๋าสนทนาธรรม ปี้น้องศรัทธาญาติโยม สำคัญนะ สำคัญหลายสิ่งหลายอย่างหลายประก๋านตวยกั๋น ศรัทธานี่เป๋นสิ่งตี้สำคัญ ร่างก๋ายก็ต้องแข็งแรง โรคภัยไข้เจ็บก็บ่เบียดเบียนมากจ๋นเกินไป อันนี้ก็ขอฝากกับญาติกับโยมเนาะ ทุกสิ่งทุกอย่างนั้นจะสัมฤทธิ์ผลได้ ก็เพราะแรงของศรัทธา มีความเชื่อมั่นในเรื่องบาป เรื่องบุญ เรื่องคุณ เรื่องโทษ ความเชื่อมั่นว่าทำดีได้ดี ทำชั่วได้ชั่ว โยมอย่าไปมั่วกับคนตี้เขาว่า ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป อย่าไปฟังเขา ถ้าฟังหมู่นี้โยมจ๋มนะ เอาละ วันนี้ขอฝากไว้แค่นี้ ญาติโยมตังหลาย ก่อนหลับก่อนนอน ปิดประตู๋บ้านหื้อเรียบร้อย ดูเรียบร้อยนะโยมนะ ขึ้นบนบ้านบนหอบนเฮือน ปิดประตู๋หอเฮือนเนี่ย ปิดประตู๋หน้าต่างเรียบร้อย อาบน้ำอาบท่า เปลี่ยนผ้าเปลี่ยนผ่อนหื้อเรียบร้อย ผ้าตี้โยมจะสวมจะใส่ เอาตี้นุ่งแล้วมันสบายจิตสบายใจ๋ จะเป๋นสีหยังอย่างใดก็ได้ โยมตังหลาย เฮาจะนอนแล้ว บางด้านบางคนใส่ก๋างเก๋งคับตั๋วลงไป ใส่เสื้อคับตั๋วลงไป นอนปิ๊กฟื้นก็ยาก อึดอัด โอ้ นุ่งผ้าผิดไป จิตกระวนกระวาย ม้อยหลับไป สะดุ้งตื่นมาม่วนหั้นละ ไปติดอยู่ตี้ผ้านุ่ง โยมต้องนุ่งตี้โยมเกยนุ่ง กึ๊ดว่านุ่งแล้วมันสบาย แต่ผ้าตี้สวมใส่ต้องดูหื้อมันสะอาดนะ ปราศจากสัตว์ต่างๆ นานาตวย ระวังนะโยมนะ นุ่งผ้าปะแป้งเนี่ยเนอะ ถ้าชอบปะแป้งก็ปะเลย ไปเต๊อะ หมูบ่หันเฮานะ อาจจะนอนอย่างใด ตี้เขาว่าห้ามลูบไล้ทาด้วยของหอม จ้างมันนะ เพราะเฮาก็บ่ต้องไปยึดติดมั่นมัน เอาต๋ามมันได้ ทำไปอย่างอั้น จะใส่น้ำอบน้ำหอมก็ใส่เต๊อะ แล้วแต่ญาติแต่โยม เอาเรียบร้อยแล้ว เก็บของตี้มีค่าไว้เป๋นเยียะเป๋นอย่าง ของใดตี้โยมจะใจ๊สอยวันพรุ่งนี้ไปทำก๋านทำงาน ออกบ้านออกจอง เอาไว้ตี้มันหันได้ง่ายนะ เขียนไว้เสมอ นี่ของใช้วันนี้หรือวันพรุ่งนี้ เขียนไว้อะนะ แล้วก็เข้าห้องนอน เข้าห้องพระ ส่วนมากมีห้องพระก็ไหว้พระสวดมนต์ในห้องพระ มีก็เข้าห้องนอน เอาบนเตียงนอน เอาบนฟูกนั่นแหละ ญาติโยมก็กราบห้าครั้ง กราบครั้งแรกก็สวดเลย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะ ถ้าว่าบ่ได้ก็ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ นึกถึงพระพุทธเจ้า สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นัสสามิ กราบ นึกถึงคุณแห่งพระธรรม อันเป๋นศาสนกำสอนของพระพุทธเจ้า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นึกถึงคุณของพระสงฆ์อริยสงฆ์ตังหลาย หรือพระสงฆ์องค์เจ้าจุ๊ต๋นจุ๊องค์เนาะ นึกถึงครูบาอาจ๋ารย์ต๋นใดก็ได้นะ ถ้าญาติโยมเกยฟังธรรมะจากอาตมาภาพ จะนึกถึงตุ๊เจ้าวัดหนองตองก็ได้ ไม่มีปัญหา แล้วกราบครั้งตี้สี่นี่ ญาติโยมศรัทธาสาธุชนตังหลาย กราบเนี่ยหยัง ข้อนี้ก็สำคัญนะโยมเนาะ เฮากราบครั้งนี้ นึกถึงคุณของปิตามารดา อันเป๋นผู้หื้อกำเนิด ผู้หื้อจีวิตต่อตั๋วเฮานะ เฮาต้องกราบนะ กราบนึกถึงคุณป้อแม่เนี่ย แล้วก็นึกถึงว่าเฮามาเกิดเป๋นมนุษย์เนี่ย เฮาอยู่ในต๊องแม่ได้กี่เดือน เปิ้นเลี้ยงเฮามาได้กี่ปี๋ เฮามีวันนี้ได้เพราะใผ เพราะป้อเพราะแม่ นึกถึงพระคุณเปิ้นนักๆ จะไปนึกบ่ดาย ทดแทนพระคุณท่านตวยเน่อ กราบครั้งตี้ห้า นึกเถิงคุณครูอาจ๋ารย์ ตี้เฮาได้ฮู้ ได้มีแสงสว่าง ได้ปัญญา มีความฮู้ มีความสามารถ และได้ดำรงต๋ำแหน่งทำก๋านทำงานอันนั้นอันนี้ได้ เพราะครูอาจ๋ารย์ เถิงบ่มีต๋ำแหน่งใดๆ เฮาฮู้อ่านออกเขียนได้ เพราะครูอาจ๋ารย์ ครูปฐมฤกษ์เบื้องต้นก็คือป้อแม่ ครูต้นสองก็คือครูอาจ๋ารย์ตี้เปิ้นสอนเฮา นึกเถิงอุปัชฌายะตี้เปิ้นบวชเฮาตวยเน่อ อย่างตุ๊เจ้าหนองตองต้องนึกเถิง แล้วนึกเถิงบุญศีลบุญธรรมบุญกิ๋นบุญตาน บุญญาบารมี นึกเถิงศรัทธาญาติโยมผู้มีอุปการะคุณ อาตมาจะนึกเถิงทุกท่านทุกคน ญาติโยมก็นึกเถิงคนนั้นคนนี้ตี้มีอุปการะคุณต่อญาติโยม นึกเถิงพระคุณของเปื้อนร่วมโลกร่วมชีวิตเดียวกั๋นนะโยมเน่อ แล้วเมื่อโยมกราบแล้วก็นั่งสมาธิ ปอสมควรจะไปก๋ำหนดเวลา จบแล้วก็แผ่เมตตาธรรมหื้อแก่สรรพสัตว์ เจ้ากรรมนายเวร เทพาอารักษ์ เทพไท้ เทพบุตร เทวดา แผ่เมตตาหื้อป้อแม่ปู่ย่าตายาย ลูกเต้าหลานเหลน มิตรแก้วสหายคำ ตลอดสรรพสัตว์ตี้ล่วงลับดับขันธ์ไป แล้วก็แผ่เมตตาแก่ตั๋วเองว่า อันว่าความตุ๊กข์ความยาก ความอดความกลั้นความอยาก จงอย่าได้เกิดมีแก่ข้าพเจ้า บ่ว่าจาตินี้และจาติต่อไปข้างหน้า ขอข้าพเจ้าได้ปบพระศรีอริยเมตไตร ได้เกิดร่วมจาติกับพระศรีอริยเมตไตร ปบแต่สิ่งดีๆ งามๆ จะไปแผ่เมตตากึ๊ดว่า ขอถูกเลขรางวัลตี้นึ่งสักกำเต๊อะ นั้นบ่เอาเน่อโยมเน่อ มันจะถูก มันตึงจะถูก บ่ถูกมันก็คือบ่ถูก ถ้ามันถูกมันก็ตึงจะถูก เรียบร้อยแล้วโยมก็สำรวจดูข้อศีล วันนี้ปาณาบ่ฆ่าสัตว์ บ่เบียดเบียนสัตว์ อทินนาบ่ลัก บ่โลภ บ่โกงของใผมา กาเมบ่ประพฤติผิดในกาม บ่มีกิ๊กกับใผ ว่ากิ๊กใหญ่กิ๊กน้อย ว่าแม่ญิงป้อจาย มุสาบ่พูดเท็จ บ่พูดกำหยาบ บ่เพ้อเจ้อ บ่ติฉินนินทาว่ากล่าวใผ บ่ติฉินนินทาพระสงฆ์องค์เณร บ่ติฉินนินทาลูกเต้า และตลอดป้อแม่ปู่ย่าตายาย มิตรแก้วสหายคำ โอ้ วันนี้บ่ดื่มของมึนเมา บ่เอายาเสพติด ยาฝิ่น กัญชา ยาบ้า ยาหยังก็จ้างเต๊อะ ตี้กิ๋นแล้วทำหื้อขาดสติ บ่ดื่มเหล้า บ่ดื่มเมรัย วันนี้บริสุทธิ์ นอนหลับนะโยมนะ หลับก็เป๋นสุข ฝันก็ฝันดี ตื่นมาก็เป๋นสุข สดชื่นใจ๋ ถ้าผิดศีลไปสักข้อ แก้ตั๋วใหม่ เอาแถม ตั้งสัจจะอธิษฐานนะโยมนะ เอาละ วันนี้เวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่อังคารหน้า เจริญพร ขณะนี้ท่านกำลังฟังสถา